మనం ప్రేమించి మనకి ఇచ్చిన ఇన్విటేషన్ దినాన్ని బట్టి ప్రభుని స్తుతిద్దాం. మరి మీ బిడ్డలందరూ కూడా దేవుని సన్ని పంపించాలని ప్రభు నా బిడ్డ మనం చేస్తారా. మరి ప్రభు 5 గంటలకు మనం తీసుకొచ్చారు. ఈ సమయంలో ప్రార్థన చేసి ప్రారంభం చేద్దాం. అందరి నుంచి చేతులు జోడించండి. అందరి నుంచి యేసుకి హృదయవంతంతో వందనాలు చెల్లిద్దాం. యేసు ప్రభు మీరు నాకు ఇచ్చిన ఇన్విటేషన్ దినాన్ని బట్టి మీకు వందనాలు. మరి నువ్వు 4 రోజులు వచ్చావంటే దేవుని స్తుతించు. ఈ రోజే వచ్చావంటే ఈ రోజు వచ్చినా సరే యేసయ్యకి వందనాలు చెల్లించు. యేసు ప్రభా నాకు ఏదైనా మీ సందర్భంలోకి వచ్చే భాగ్యం అనుగ్రహించారు, మీకు వందనాలు. ఉదయ కాలంలో పాటల ద్వారా నేను మిమ్మల్ని స్తుతించాలి. ఆడుతున్న గేమ్స్లో కూడా నేను ఆనందించాలి ప్రభా. మీరు నాకు సహాయం చేయండి. పాటల ద్వారా ఎక్కువగా నేను మిమ్మల్ని స్తుతించాలి ప్రభా, నాకు సహాయం చేయండి. అలాగే క్లాసెస్లో కూడా మీరు నాకు తోడుగా ఉండండి. డివోషన్ కూడా నేను చక్కగా వినడానికి నాకు మంచి హృదయం ఇవ్వండి ప్రభా అని ప్రార్థన చేస్తాను. ఇంకా మా స్నేహితులు అనేకులు వచ్చేవాళ్ళు చేయను ఆయన అందరి చేతులు జోడించి కళ్ళు మూసుకుని యేసయ్యకి వందనాలు చెల్లిద్దాం. గంగలిగిన తండ్రి పరిశుద్ధుడా మీకు వందనాలు ఆయన. మీ కృపను బట్టి దయను బట్టి నాయన మీరు ప్రేమించి మాకు ఇచ్చిన సంఘాన్ని సహవాసాన్ని దైవజనులు బట్టి మీకు వందనాలు. ఇచ్చిన సకల ఏర్పాట్లను బట్టి మీకు స్తుతులు చెల్లిస్తాం. ఇంతవరకు నడిపించిన యేసయ్య, ఇంతవరకు సహాయం చేసిన మా తండ్రి మీకు వందనాలు చెల్లిస్తున్నాం ప్రభా. తండ్రి నాయన ఉదయకాలం మీరు తీసుకొచ్చిన బిడ్డలందరినీ మీకు వందనాలు. పాటల ద్వారా మీరు మహిమ పొందండి. గేమ్లో మీరు తోడుకోండి, డివోషన్లో మీరు నడిపించండి, క్లాసెస్లో కూడా మీరే తోడుకోండి. ఇందులో అనేక మంది బిడ్డలు రావడానికి సహాయం చేయండి. ఎవరు నిర్లక్ష్యంగా ఉండకుండా చేయండి ఆయన. ఆటల్లో నా తండ్రి ఇంటి దగ్గర సోమరులుగా ఉండకుండా చేయండి. ఈ కార్యం జరిగించండి. ప్రతి చిన్నబిడ్డ కూడా మీ సందులోకి వచ్చి మేలు పొందడానికి సహాయం చేయండి. ప్రతి విధమైన ఆటంకాలు దూరపరచండి. పాటల్లో మీరు తోడుకొని నడిపించి మహిమ పొందండి. వందనాలు చెల్లిస్తూ రావాల్సిన బిడ్డలందరికీ క్షేమంగా తీసుకొచ్చి మహిమ పొందను. మీరు ఇచ్చిన వాతావరణాన్ని బట్టి మిమ్మల్ని స్తుతిస్తున్నాం ప్రభు. ఇదంతా కూడా మంచి వాతావరణం దయచి వర్షం ఆటంకం లేకుండా చేసి మహిమ పొందమని మనందరినీ మీ హస్తాలుగా అప్పగిస్తాం. యేసు నామమున అడుగుచున్నాను తండ్రి.